μεγαλώνει, γιατί και μεγαλώνει. आपके स्कूल याद आ रहा है मुझे, आपके स्कूल में सेम इस तरह से था, बच्चों के करवाते थे ना पार्टीज फंक्शंस एनुअल में। Σαν τα παπούτσια μου, σκουπρίνια μου τα σάλα. Apa tahu no?
Elena. In her performance. It's not easy to do. Actually, it is a difficult performance. It is looking that it is simple, but it is not. Even their foot movements, wow. They have a lot of practice. So it is it traditional? Is it traditional? Yes. Or it belongs to some special island? Kriti. Ah, it belongs to Kriti Island, this dance. Ah. Oh my goodness, it is difficult to do. I'm scared that he will fall down. मुझे खुद भी नहीं मिल रहे थे. Wow, bravo, bravo. Very good, excellent. Δεν κατεχά γιατί ήμουνε κοπέλι. Κοπέλι με ένα κουτί δοκίμασα κι γιάνε σαν το μέλι. Yes, I remember it. Yeah. आप लोगों का जो प्राइमरी स्कूल था ना, उसमें जब आप लोगों के सालाना एनुअल परफॉर्मेंसेस होते थे, वहाँ मैंने देखा था ये. म्यूजिक भी वही ना, मुझे वही कह रही हूँ, मैं वही मिस कर रही हूँ, वही वाले दिन. म्यूजिक सेम वही है. ये लोग अपना कल्चर रिप्रेजेंट करते रहते हैं ना, तो हर जगह कोशिश करते हैं रिप्रेजेंट करने की. Now it is going sunset and it's a very beautiful scene. The people are also here to see.
γνώριζα, γιορτάζω κάθε χρόνο. Γιορτάζω κάθε χρόνο γιατί έχω μάθει να γλεντώ τις συμφορές μου μόνο. Τον κύριο Νεκτάριο Σερμάκη και όλους εμάς ένα πολύ μεγάλο ευχαριστώ. Από εμάς τα χαιρετίσματά μας στον κύριο Σερμάκη. Πάλι τον ευχαριστούμε για τη φιλοξενία. Σας ευχαριστούμε όλους που ήρθατε εδώ. Και πάλι τα παιδιά, μπράβο σε όλους. Ένα αναμνηστικό για τις σημερινές εμφανίσεις. Θα παρακαλέσω πάρα πολύ να περνάνε τα παιδιά να λένε τα ονοματάκια. Και είναι πολύ σημαντικό τα παιδιά, όλους τους λέμε, να λέμε και τα παιδιά που χορεύουν. Εντάξει. Καλημέρα. Καλή εβδομάδα. Εύχομαι. Πώς άλλος Αντωνάκης από τον Ηράκλειο.